नमः। ओम मायाये नमः। ओम विद्याये नमः। ओम पद्माय नमः। ओम सूर्यमंडलाय नमः। ओम सोममंडलाय नमः। ओम वन्यमंडलाय नमः। ओम आत्मने नमः। ओम अंतरात्मने नमः। ओम परमात्मने नमः। ओम ह्रीं ज्ञानात्मने नमः। ओम त्रिपुराय नमः। ओम दादिने नमः। ओम नंदाय नमः। ओम भोगदायिने नमः। ओम कामरूपण्ये नमः। ओम उग्राय नमः। रुद्राय नमः। ओम तेजवत्ये नमः। ओम विघ्नाशिन्ये नमः। ओम सर्वशक्ति कमलासनाये नमः। ओम सर्वशक्ति कमलासनाये नमः। ओम सर्वशक्ति कमलासनाये नमः। ഇങ്ങനെ പറഞ്ഞ ഓം ഹ്രീം ഗണപതി സർവശക്തി കമലാസനായ യോഗപത്മ പീഡാത്മനെ നമഃ. ഓം ഗംഗണപതി പീഠം സമർപ്പയാമി. പീഠം സമർപ്പിച്ചിരിക്കുന്നു ഭവാനെ, പീഠം സമർപ്പയാമി, പീഠം സമർപ്പയ. ഗണപതിയുടെ സാന്നിധ്യം കൊണ്ടാണ് പ്രാർത്ഥിച്ച് ഭഗവാനെ ഗണേശ്വര സമർപ്പിച്ചിരിക്കുന്ന പീഠത്തിലേക്ക് വരണേ. പ്രാർത്ഥിച്ച് കയ്യിലെ പ്രാർത്ഥിച്ച് ഓം ഗം ഗണപതേ നമഃ. ഓം ഗം ഗണപതേ നമഃ. ഓം ശ്രീ മഹാഗണപതേ നമഃ. ഓം ശ്രീം ക്രീം ക്ലീം ക്ലൗം ഗം ഗം ഗണപതേ വരവരദ സർവജനം മേ വശമാനേ സ്വാഹ. ഓം ഏകദന്തായ വിദ്മഹേ വക്രതുണ്ടായ ധീമഹി തന്നോ ദന്തി പ്രചോദയാത്. ഭഗവാൻ ഗണേശ്വര സപരിവാരം ആഗച്ഛ. ഓം ഗം ഗണപതേ നമഃ. സാഹിതവ സംസ്ഥാവിരവ സന്നിധാവിരവ സമൃദ്ധവ ഓം സന്മുഖോഭ ഭവാൻ ഓം സാന്നിധ്യം ഓം ഹൃസ്ത സർവാദേവ ഹൃദയ നിത്യസംസ്ഥിതാഃ ഹൃദയ സർവം സമർപ്പയാമി. ഓം ഹൃദയപ്രാണേ പ്രതിഷ്ഠിതാഃ. നമഃ. ഓം പാശായ നമഃ. ഓം സ്വതന്തായ നമഃ. ഓം വരദായ നമഃ. ഓം ബീജപുരായ നമഃ. രണ്ട് പുഷ്പം തൊഴു. ഓം സിന്ദൂരവന്ത്രനേത്രം പ്രകടസ്മൃതാനന്ദം പാശാന്തശേഷി മുരുകരവലസൽബീജപൂരാവിരാമം പാലേന്ദ്രദ്യോണമണിം കരിപരിവദനം ദാനപൂരാത്മകണ്ഠം ഭോഗീന്ദ്രാബദ്ധഭൂഷം പഞ്ചഗണപതിം രക്തവസ്ത്രാങ്കരാമം ശിവസുതഗജവക്ത്രം രക്തവർണ്ണനേത്രം ബഹവർദ്ധകസ്തന്തിദേവാശാങ്കുശാട്യാമൃതമയം ശ്രീതം നാഗയജ്ഞോവേദം ഗണപതി ഗണനാഥം പാദവത്പന്നമാം അംബികാഹൃദയാനന്ദം മാതൃവേ പ്രവേശ്യ ഭക്തപ്രിയം മതോന്മത്തം വന്ദേഹം ഗണനായകം. ഓം ഗണപതേ. പുഷ്പം സമർപ്പ്യ, പുഷ്പം സമർപ്പ്യ.